안녕하세요. 오늘은 Viva My Love 32카운트 4 High Improper 레벨이구요. 태그와 리스타트는 없어요. 차차처럼 주시면 돼요. 스텝 할게요. 섹션 1, 오른발, 사이드, 크로스 락, 리커버, 왼쪽으로 사이드 자세, 락백, 리커버, 스텝, 롯, 스텝, 카운트 1, 2, 3, 4, 5, 6, 7, 8, 1 섹션 2, 왼발, 포드 스텝, 오른쪽으로 2분의 1, 피버턴 오른쪽으로 2분의 1 턴하면서 왼발, 백, 록, 백, 락, 리커버 오른발, 포드 스텝, 왼쪽으로 4분의 1 턴, 피버턴하면서 왼발 인플레이스, 투게더 카운트 2, 3, 4, 5, 6, 7, 8, 1 섹션 3, 왼발, 사이드 놓으면서 스웨이, 왼쪽, 오른쪽, 힙범프, 왼쪽, 오른쪽, 왼쪽, 오른발, 락, 백, 리커버, 사이드, 투게더 오른쪽으로 4분의 1 턴하면서 오른발, 포드 스텝 카운트 2, 3, 4, 5, 6, 7, 8, 1 섹션 4, 왼발, 포드 스텝, 오른쪽으로 2분의 1, 피버턴 왼발, 토터치 하시고, 힙범프, 왼쪽, 오른쪽, 왼쪽 오른발, 포드 스텝, 왼쪽으로 4분의 1, 피버턴 1, 2, 3, 4, 5, 6, 7, 8, 1 풀 카운트 1, 2, 3, 4, and 5, 6, 7, 8, and 1 2, 3, 4, and 5, 6, 7, 8, and 1 1, 2, 3, 4, and 5, 6, 7, 8, and 1 1, 2, 3, 4, and 5, 6, 7, 8, and 2 1, 2, 3, 4, and 5, 6, 7, 8, and 1 2, 3, 4, and 5, 6, 7, 8, and 1 1, 2, 3, 4, and 5, 6, 7, 8, and 1 1, 2, 3, 4, and 5, 6, 7, 8, and 1 2, 3, 4, and 5, 6, 7, 8, and 1